ކޮއްކޮމެންގެ ވާހަކަ ގަޑި. އައްސަލާމު ޢަލައިކުމް. ވާހަކަ ގަޑީގެ އާ ޕްރޮގްރާމަކާ އެއްކޮން ތިކުދިންނާ މި ބައްދަލުކޮށްލީ އަނެއްކާވެސް ވަރަށް ރީތި ޢިބްރަތްތެރި ވާހަކައެއް ކިޔާލަދޭން ވެގެން. ހުރިހާ ކުދިން ވެސް ވާނެ ވާހަކަ ކަނުލާ އަޑުއަހަން. އެއްސަހަރެއްގަ އުޅުނު އާއިލާއެއް. މި އާއިލާގަ މި ހިމެނެނީ ބައްޕަޔަކާއި ތިން ކުދިން. އެހެންނަމަވެސް މި ތިން ކުދިންގެ މެދުގަ ވަރަށް ދެބަސްވުމާ އަރާރުން ގިނަ. މިކަމާ އެކުދިންގެ ބައްޕަ ވަރަށް ހިތާމަކުރޭ، ވަރަށް ދެރަވޭ. އެކުދިންގެ ބައްޕަ ބޭނުންވީ އެކުދިންނަށް ކޮންމެވެސް ގޮތަކުން އެކަން ވިސްނާދޭން. ބައްޕަ މިހެދި ގޮތަކީ ބަނދެފާވާ ތިން ދަރުބޮނޑި ހިފައިގެން އައިސް އެކުދިންނަށް މި ދިނީ. ދީފަ ކޮންމެ ކުއްޖެއް ކައިރި މިބުނީ އެ ދަރުބޮނޑި ބިންދާލުމަށް. އެކުދިން ވަރަށް މަސައްކަތް ކުރި، އެހެންނަމަވެސް އެއްވެސް ކުއްޖަކަށް ދަރުބޮނޑި ބިންދާލެވޭ ގޮތެއް ނުވި. އެންމެ ފަހުން މި ކުދިންގެ ބައްޕަ މި ހެދި ގޮތަކީ ދަރުބޮނޑިން ދަރުގަނޑެއް ނަގާފަ ކޮންމެ ކުއްޖަކަށް މި ދިނީ. ދިނީމަ ކޮންމެ ކުއްޖަކުވެސް ވަރަށް ފަސޭހައިން އެއްކަލަ ދަރުގަނޑު ބިންދާލާފި. ބިންދާލީމަ ބައްޕަ އެކުދިންނަށް ބުނި، ދަރިފުޅުމެންނަށް އިނގޭތަ؟ އެކުވެރިކަމަކީ ގަދަފަދަ ބާރެއް. އެހެންނަމަވެސް ވަކިވެ ގަތުމަކީ ނިކަމެތިކަމެއް. އެހެން އަޅުގަނޑުމެން މުސްލިމުން ވެސް ވާންޖެހޭނީ އެކުވެރި އެއްބައިވަންތަ ބަޔަކަށް. އޭރުން މުސްލިމުންގެ ބާރު ގަދަވާނެ. މިއަދުގެ ވާހަކައިން ވެސް ތިކުދިންނަށް ޢިބްރަތްތެރި މެސެޖެއް ލިބުނު ކަމަށް ބޭބެ އުއްމީދު ކުރަން. އެހެން ޕްރޮގްރާމަކާ އެއްކޮން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮއްކޮމެންގެ ވާހަކަ ގަޑި.